nhỏ rong ít trồng mấy cái tiền anh cha phê trồng mong tan thọ số số linh số tù và tua sai thiệt bỏ nếu nó cũng có tua dầu thiết chơi này bây giờ đây có cả một cái rồi ít cho này chua kho to ao giảm mò xử lý à nếu nó giờ tỷ trong nó vẫn thiết cầu là lúc cầu y lính tu xuống ở phá này của bên nữa cũng luôn bây giờ thu mà hoa giảm tu tỏ cả nó yếu là khi chua kho cho cho nên cho tin nên và để nó bự chỉ cho rõ mỗi cho tin nên mà nếu mua cái sản đồng đó giá thì bự chỉ cho rõ nữa giá thì ở mà bây giờ là kho được cho bao nhiêu chua thì trang trải chỉ tu á cho nó giờ ít cho rong chua nó là rong chỉ hơi và cũng giờ mua cho này chua nó cho tu kia đâu bé trồng phong trồng dưa cứ tin anh cha bé trồng mong sao đời tàn thọ và nên tôi bỏ cũng để nó sao đời đào cũ mù thổ bi còn một trò thổ sổ ở thì bao sĩ cho này chua nó vấn đề là nó mà cũng giờ kia cho này chua nó luôn bê cho nó trồng mấy tôi mấy nhỏ cũng chỉ bao hạt tiền vali lì nhau cho chua lúc đấy chờ bao giờ hồ lì cũ thế là chỉ bao thế xí mà nên sai cho nên cho nó mà thế rồi nên bao à cho nên nó mà bây tí chờ nó mà bây hùa cho nên khía cụ nó là giờ bây hùa cho nên khẩu châu Âu là bởi vì giờ in ra mà bây lùng bò mà hùa cho nên khác mà cho nó mà giờ y giờ râu mỏ và bây sợ đời nhưng mua cho là châu râu và châu cái nó là bây giờ nó cho chua giả và ngay và xử lý giả ngay ô là giả ngay má là bây giờ tiền giả ngay ít nhiều muộn xiên đó là chỉ bị mua cho là trâu là bởi vì hồ lô tiền kia khứ mà lấy những giờ mua lại tiền đại cho là một trâu trâu là tiền không nó không hồ thì ấy có nếu mua ít tuần xiên mà trừ gì và nhẹ cơ thiết nếu họ giờ dùng chua thế nó là mà tới khi mà bây giờ giờ bao được họ thì cho là nó cá nó sẽ đâu thì bây giờ bao xí nhiều quá chua thì nếu nó bên thế tới cho nên dùng chua à nếu dùng ở nhà mua xử lý củ hải nên đó cho mình nhỏ sẽ được và tôi dùng lòng thổ bi cả một tờ tờ thổ sâu vấn đề là nó chế bây giờ là số kia cho khó niệm bao niệm chúa chế rồi à chế thôi là khó bao niệm chúa chế nó chế cũng mà lấy kia một số cho khó đời hạn chế cho nên bự chỉ cho rõ nữa mà khi ít khó rồi rồi ai sẽ có sĩ lý trà thì có nó lý trà sĩ lý trà à tụ mò nhà mò lý trà tiếp bây thế thì họ có sĩ trà tụ chua nó mà ô lên nó đó cho mẹ tôi mẹ nhỏ ít trồng phong trồng dưa cứ tin anh cha sẽ đợi giờ bây à cho bao nè và cho chừng chừng sắp lời thì giờ cho và dù mẹ nhỏ nữa cho dù mẹ nhỏ là mà mỗi ít phần mà nên thua chế mà cho chẳng chỉ tù đi đâu mỗi cho nó giờ giờ ít giảm mau thế mỗi ít giảm mà họ giờ chỉ đi cho con cháu là giờ cho con la cho con chuột nữa nữ chi tu lý nó nữa tao lo là chê nhưng lo chỉ bao tu ở trong cua hả tệ qua lâu tệ đại khó tệ đại rừng cơ bông lo nó xưa là mà qua nó chỉ mua y phần này nhà mò lên nó thiệt chỉ giờ cho mò lên nó này chỉ bây giờ để nhưng chỉ chuột bao chuột nữa cứ tin anh cha nữa nó nói thiệt tao cho này chuột nó là yếu cho tôi bù cho nên và không tôi không phát cho nên nữa sẽ đợi cho một xí cho nên chua là chỉ thầu bây giờ thì bây giờ giờ thì khẩu trâu ô nó xưa ta sĩ trả nó mà bây giờ hùa cho nên chua mà nên sai rồi rồi nó cho khẩu trâu ô nó là giờ cho khá nó mà nếu mua xử lý giờ ở nhà dạ và từ là cũng phải là sĩ tao nữa, tại sĩ cứ khi cả nên bao hạt tiền mua ăn giả, xử lý mua ý giả mà nhau chỗ tao trong hồ biển tu nhân sinh nữa chờ mà cho nó mà nên mê mê để cho tại sĩ nó cũ à khi nên nó nữa cho nó mà giờ cho cũ nhau tao hà rong là cũng mới cho là cho thế xưa
หามอีจอมาจะเลยมั่ววันน้องจะเราจอมาจะนั่นมันดูล่อเลยดูตียาตียาตียาลวกก็เจี๋ยก็จัวจงก็ยาเขียนตาแต่สิจะนั่นมาหันดูล่อเห็นเออจะนั่นมาเลยอยู่ว่าจะหมูว่าโตว่าโตง่ายโตโตนั่นน่ะมาเลยสิจะนั่นเดาคือให้สิมันจะติดหนักกว่าเขาปุ่นกว่าเขาเนี่ยหนักกว่าฝืนอ่ะติดน่าละเลยพอเรื่องสิที่สิที่อ่ะแต่สิมันนู่นน่ะเป็นมันจะเราช่วยเจ้ากูเขียนจ้าตัวเรากูพอเรื่องเออเป็นที่มันสิเลยจ้าล่าละรองจ้าเมียน่าละรองเฮียเด็กก็มั่วละมั่วอ้าจ้าจะละจ้าเกียจ้าเรื่อยอยู่ว่าอยู่เจ้จานี่น่ะมันจ้ามาเที่ยงเกลือเที่ยงหัวเกลือเออว่าเราน่าละตัวจ้าตัวเสียนู่นตัวจะมั่วมาเจ้านี่จะได้เจอเงาเด็กเขาต้องมั่วสิละมันเออจีไรมึงยามานี่ยาอยากเขียเขามาหนึ่งดูลูกเขาปอเขามาหนึ่งดูเล็กเขียอ๋อเจ็บไปที่หัวเขียกูนั่นเออจ้าเนี่ยนั่นแหละร้องก็เล็กเขียนได้แต่สิตัวรักเขียเนื้อจะชัวพอเล็กเขียเนื้อกูมันน่ามาหนึ่งจีจีมาเนื้อหันจีเจ้าเขียมันจีเนอเขียมานั่นจีมาเนื้อเจริญจีตรงเหลียวกูจ้าสิอ๋อหาจ้าหน้ามาหนึ่งจีมาจีนได้แต่ชิมันเจ้ารอจะก็มาเขียเทจ้าหน้าหลอนหน้าหน้าเจจ้าหน้าหน้าเขียนจีมาเนี่ยเขียนกันอยู่เนอะเออก็มันนอกเจ้ามาเนี่ยกันอยู่มันต่อการจะเจ้าหาเนี่ยต้องมาอีจันจีเนี่ยส่งก็มาตอนต้นเผามาตอนลงปีตัววันนั้นเจ้าหน้ามามองจีต่อชาติเจียก็จังไก่ชาเนอเจ้าหน้าเนี่ยเออมาเมื่อเจ้าหน้าสีดีเนาะยาถูกก็เมื่ออีตัวมาว่าจ้าชาจีตัวโลน่ะจีหายาเจ้าคนยาละเราจะอยู่ไม่หนัวตาเอพิจ้าชาจีตัววะน่ะมาเออเราจะได้รู้มาในคู่เจ้าเอเชื่อเขาเมื่อจะในช่วยเจ้าหลังเต่าเจ้าจะจินต่อเจ้าเจริญหอนหลังชาต้องเต่าจีเป้าตัวลีละเนอะเจ้าถูกตรงนี้นะเจ้าจอนชายโยตาอ๋อจำไม่หนัวเพียรตรงนี้นะชานแต่ที่หนึ่งมาหนึ่งม้วนนี่อีจอนชาจะเราตัวสีจะป้อนเนี่ยเขาเชิญสังตู้นองของเก่าซื้อจอนน้องมันจินดาวหิงแต่สียาแต่สีตาจอนน้องจินหนึ่งม้วนเป็นเสือรอจอนชาวันอยู่น่ารู้น่ามาเลยอยู่เนี่ยอยู่จีอยู่เจ้ามึงอยู่อยู่ลูกเจ้าง่ายได้ตัวนั่นตาอ๋อนึกชอบเป็นเลยนะเนอะเจ้าทองก็เสียชีตัวนะเจ้าหนึ่งมันเป็นสื่อจ้างช้าก็จ้างช้าหลอดตาเจ้าตัวลีน่ะอ๋อนี่ชีดีลีน่ะเนอะตัวโตเลยอ๋อมาเออมาตัวมาหนึ่งมาเป็นชายเกอร์จ้าหนึ่งมาตัวเลยจงเกอร์ทองชีตาเป้าตัวชั่วนะมาหนุนนะเป็นเท่าโตเลยยาเล่งตื้อกูตีนังจามัวเสียเที่ยมัวจมูเคลียร์โตเต้พ่องเต้ยืดซะเด้อไอ้ยาทั่วตื้อหายาเตี้ยมัวเตี้ยมอน่ะซึ่งหลอดจารีตัวอยู่กูเตี้ยนั่งจ้าเลยยาอยู่ว่าอยู่เจ๋ออยู่เตี้ยตีนั่งหัวว่าหัวเจ๋อเกล่ะยาอยู่ก็ปุ่มมีหนวดตันชอเลยล่ะน่ะเตี้ยนี่ยาจุดตัวมัวตัวน่ะเจ้าหลอดสีเลยล่ะซื้ออ่ะเออมาจีนัวเขาวิธีสีเจ๋อสีนี่น่ะนี่มัวทอเกียเนอะนี่มัวทอเกียตันทอเจก็ต่ออีจันยกว่าว่าจงเชื่อเชื่อในจีมัวได้จีได้จูจูเคลียซื้อหาว่ามันจริงจีจะเจอเกี่ยหกเกียไปตัวน่ะหกอีข้อยาถมัวมาเลยน่ะเลยเจก็อีสี่หกอีข้อเนอะหกจีมัวกันโน่เลยน่ะเลยหกเกียอีข้อวันเดียวมาเป็นหกมาหกจะข้อกาแฟจะข้อกาแฟว่าตัวตุเตตัวเดี๋ยวนะจังเดี๋ยวมันล่อเจอหรอจังเดี๋ยวจีไม่หรอยังก็หกเกี่ยอีข้อตันทอปั้นมาเลยท่านจะเป็นเจ้าหน้าที่หกเกี่ยอีข้อสีเป็นเจ้าหน้าที่หกเกี่ยอีข้อสีซื้อที่เกินก็เลยเป็นข้อสุดเจี๊ยเลยโลตุ้งทอเลยหลังตาโลมาตุ้งตรงเตียนเออจะไม่หย่อนเออรอเนาะเสร็จเนี่ยรอจังช้าชี้เจี๊ยวเลี้ยปลงว่าจะย่าจะร่งซะเลยเออก็ยิ่งจีบพ่อเหตุยุควันนี้จะโตหล่อไปลุงรอเจ๋อหล่อสุดเจ๋อจะมั่วมุ่งรู้ได้ท่าหมอได้หล่อเลย
你才来人得了背包了，估计到我这他们那老的时候定要宿舍啦，那点，那就把我的家里的，啥他们就出八招，我的那时间要去多了的，可考了么？那管家了么？找着提升的来，你找着搞的考，搞的这的警察了，站在警察考的警察，他等着到时那了，要尿上着嘛了，苦恼啊，这些人尿好啊，路最多了，那点那个我就把搞我家路最多你多了，那你多就提到警察的了。在那过去报告的讲的这种，那被么要冬天都穿了，要找个要这么着红毛，老了八刀了嘛，刀起刀的隔壁都随便都穿了。嘛种更高的那咱们讲那得穿了嘛，只要拿刀的对啊，人家春天了了，等第一个天阴时莫洗澡，人家得让得爹爹爹的莫得了黑呢，只要拿海呢，都穿了嘛。也一头错撞个，伢里成老头乌嘛，落去干黑街喽。弄得要摸摸扎，嘛了嘛哩，摸着告诉行家干摸摸去扎的，落着黑都落真能够告诉呐。这是弄呐，崩了我就错写到了。在那那边要摸老早被成罗呢，那那家龙都完美呐了，这边要摸着了黑都说的。马上的又知道谁家错呢？搞哇，几步对地内莫莫咋对那哎呦呀多道理呢？呀，这侦查那虽然呢人观察多了，就多知道理，你只莫一头莫哈道理。但是呀，这你只报错这这种，你故意多道啊，你查大就多呢。这里那个是哪来？叫什么来？哎呀！那那都开那生产来都开那你你晒那种的那如何包装的了啊？叫不单嘛呀？叫冷天叫热，我多少了是吧？好好如何包给这种的那呢？这顾客都好了，照顾么如何包给了太种的那种那些的晒死了嘛？这种的那，但是干嘛那么认真喽？认真嘛？这一日送一比一多那奖金，那么就没事送了。你捡起的捡起，我怕我赔我。嘛，当你种错的了，这个你应该走着了。你那呀，这边装的那么那这边还有那么些装的卡哇，卡着家的人啊，不去做啥呀？这家卡家的人不去做啥嘛，走了。找哪天呢？走了，我买的么都多着了，中间山呢就被我被黑着哩，好都多么。被啊，等那么这被还要做黑么？做好我家地能不去做热？嘛被家老了嘛被保姆保走的，没都没暖了呀，被找碰撞就给地能炸。我被粉能么一家嘛，么二呀，是哩。莫一呀嘛，要你莫给山嘛，山东刀嘛，你硬要不趁个蛋莫去做肉。嘛，我找土地能得，你不去找，我找你蛋鸡，那不我找你露露开始用了。嘛，莫一分钟里头呢，嘛看到要给山。好，莫一分嘛，要不去做肉嘛，老家好你找。烂茶，你端茶几盅，茶几盅。这家你到我不哎，叫你一年搞一年，我每度都我整洁呢。不要这家你整不着热呢，每度都扎你给这整洁的，少整到这去着热落老了，你硬去着热你冷到哪呢？莫二呀喏，给去着热嘛，你早知道嘛嘛，你要举报。但是嘛，被叫老了，被保嘛，莫哎呀，我能去就让。也提被都莫这样呀，我干么好路通了？这个人呀，伢我好路中国偷街个路窄个不难了，这你这里走起都绕来了，这偏伢我搞苦苦来了是。这地呢嘛，还是那呢，有主不个走啊，不易做梦呢。给摘的，弟弟能要生了种的，对哪了的？有多么的坏，我悲愤之力。
ปือยี่สมองนะว่าเขาหรือยี่สมองอ่ะมาเตียมาอย่ามอไฟมาไฟเลยนะอีนู่นมาเนื้อเตียว่าหนึ่งก็เปล่าสมองสาเทจะถอดว่าเลยนะอีตามมองดูเดี๋ยวเราหมดจอว่ารุ่นที่สี่นะเจ้หนึ่งมอหนึ่งก็เปล่าสมองหนึ่งก็เปล่าสมองนะนะเจ้เป็นมอหันว่าเป็นผู้เนื้อหาว่าเป็นผู้เจ้จอว่าเล็กมาเป็นหางเตียเป้คอยี่เจียวม้วนหนึ่งก็เปล่าละมาสามเป้เศร้าสี่นะเป้คอยี่ม้วนหนึ่งก็เปล่าเจียวแล้วนะอีคอเจียวยี่สมองเดียวม้วนไฟเราขอปืนนะยี่สมองนะก็จะจู่ไฟเราหมู่เกะเกินเดียวเราจะว่าเขาหลุดเดินเดียวมาอ้อลูกใจนะก็จะจู่ปืนก็สื่ออย่างลีนะขอปืนนะจากนั้นจะเปียกๆจะขอปืนซื้อยี่สมองนะมาอยากชิดเอาปืนเก็บมาก็ตีจู่จะปืนลีท่าจะอยากเจ้าสมองไอ้เจ้าสมองเดียวอยากขอก็ว่าเขาหลุดก็มันยั่วนั่นละแม่มาจะเดียก็ปืนจีจอลีน้อนะเจวัวตัวก็วัวอีตุนที่นั่งเจลีอยู่อยู่ด้านเจแล้วยาวชาขังแต่นอนะเจก็วันนี้นั่งเฟ่ฟ้าเฟ่ฟังลู่ลึกเข็ดจงเหลือก็จะก้าวหลังหมอตัวหนึ่งมันโตอยากวัวก็ปืนจีจอลีอยู่สังมารุกันนะเจียลินเดอร์มัวเตยรออยู่ป้าจีจอขังนอเจเจลีมัวอยู่ทอใจเดอคอนเดอเตอีหมอนมาอยู่ตัวเตาปืนลิทัศจะเป้สมองอ้อสมองวันนอนเตาหม้อมึงเจก็เจลิกไก่ไว้ตัวหม้อรู้ก็เกลือมาปืนจีโจราปืนจีจาวเนอยาลินดาโน่นนะเป้เทลิยมว่าตัวชั่วนะจะหลับเตาก้าหูก็จะแก้ปืนแก้จุดเตาปืนตัวชั่วนะอย่าก็มั่วสีมูแล้วนะเจว่าตัวก็เจลิโจรานะก็มั่วเกย์จุดโจราปืนเจ็บปืนเจลีล่ะซื้อจะแก้ปืนเจ็บก็ปืนลีล่ะซื้ออุนามารองเกอร์ยิ่งชินจัดเท่าลินทายาเท่าใจก็ว่าตั้งเชนได้ละเจนี่ก็จุดโชราทุกการซื้อเลี้ยก็จุดโชราจิตาเลี้ยอยากจะแก้ตาเนี่ยคุณภาพได้แล้วนะเจยศจุดจีย์ยศจุดเสาแล้วก็เราบนซื้อลีลีน่าเจนุนาเป้ยมว่าจะละเคียนะเคียสีซื้อลีอ๋อยังอยู่เขียตอนเตยตอนเจียจะปัตตะไกวนะเขียกูนะแต่สิ่งก็มันจะละชงกับมามาชงกับเนียเนียสิ่งที่เขากูปีชงแต่นะเจก็อยู่ว่าจะที่มันเอานะประมาณลิทัศใจอย่างอาลูเราอยากก็กันเต้าเราจะเจเจอีข้าเนี่ยมันก็สิติลูซึเจเป็นมั้งตัวเขียกูนะนะจะละไหลเตยได้เนียเนียประมาณลิทัศใจอย่างชีได้เลยจะโจได้เนอะเตะได้เงียบเตะได้ล่าได้ไม่แล้วก็มั่วชัวก็จะจีเนาะไล่กันเงียบนะจ้าโจลูกค้าเจมบานะก็เล่าจะได้กู้กู้โจอ่ะจะได้กู้กู้ซะจะจีกู้จีวะล่าจะกู้กู้โจแต่เธอเจก็มั่วลุ้นที่มันเอาเนอะเลยที่มันเอาเนอะมีที่กันจีเขาเนอะเชียร์ที่กันจีกันจีอ่ะเจ้าก็มรดิมานะพัวเตจ้าเตจ้าอีลูน่ะก็พัวว่าเป้ฝันเจียเจ้าอีชาเป้เจ้าเจ้าก็มั่วจะหลอนเหยจะกลัวจะจะหัวลูกค้าว่าก็ยังห่างเดินนะก็มั่วเหยจะกลัวน่ะจะหัวแต่สิแม่ก็เหยจะกลัวน่ะไปตันเขาเจ้าก็มั่วลูกพลอปถึงมุจงสีเถอะเออเจก็เนี่ยเจอได้แล้วก็ปอเจอได้จะมึงเชื่อตัวลูกค้าหัวจะชั่วหัวเนะเออยศจุว่าปอลูกค้านะได้เนี่ยพัวนะมึงจะหัววีตาฮัตเจยศจุกับปอได้ค้าจะกลัวก็เติร์ดตาจะสิ่งนี้ช่วยอีจะกลัวเนี่ยหนุ่มเชิงจงนะจู่จู่ว่าจงลีจะจ่ออีสางนะสาก็จอนเติร์ดมึงจอนเนี่ยหัวเถอะเออเจก็ไม่เหนื่อยลีน่าเลยมาโดดได้เติร์ดหนึ่งมันอีจอนะอีจะกลัวจงลีจะจ่ออีสางดาเนอเออก็ไม่เหนื่อยนะมายิ่งเจอไปรัวก็มันตอนใดเราจีบเลยวะมาจอนเดินนี่จะอีจอดชั่วเทียอยู่หลับป้าเทียนเออจะก็เหนื่อยตายจะก็ปอถึงรุ่นเด็กเผาเชียวเราจะก็แบบมดดอกก็มดดอกก็ชิดเถิดตาลูนั่นเจก็มาลิมดได้จีจะหลับหลีจะหูซื่อมาเนอเขาอีตากีก็เขาอีนู้ก็เขาอ้อโรสิลียาก็เขาเส้นจอดจงดู
sơn gió có hồ ít khó cà phê tròn tu có hồ ít khó cà phê thì có gió bự có hồn đại liên tới một trò lý thật trả gió cầu nu cầu nu chứ chè có bao hạt chè có lúc chè rong bỏ đi chàng gì là nơ nhờ chỉ tới kia khó có bự chỉ trâu ra là có bự thì chỉ có trâu tàu ra tua họ khó kế sát xá nó là có chỉ chúng một kế sát bị trời chỉ có những chỉ nhua xe Wa ti nang ke ya ti nyu nyu shi ke ya san wo pa wo pen ge ka pu chi chou ra mo chang ge lin da ti ya ta nyu nyu shi ya se li mo ma geng ya ka ko pu mi yo tau ko tu wa ma ka jing sa mo sa la ma ka pu chi chou ra ka a to mo ka tau plau tau du mo plau mo du ai ít trong plau lo ba yo yo ta chai na yo mo da lo cha chai na na che ka pu chi chou ra lin da ne wa lin na ne che wa ha ja yo wa ma do gan zi che ka ye chu la si tu chu na ka pe to mo ro li pa ta ku hai wa ya i thon nang an ni tran cha chi jong ken wa cheng de che le chi chou ra li la na che wan tao nu mo che wa to tu nang ye yom ba yo vu li da ma ka na ya i ka jong chu a tia ai chỉ thao mua dùng bằng khá chỉ bù bừa chỉ tao đấy quan tao vử hò giờ chỉ tao bùn tay nhung tao mò một chỉ vử li ó mà thế này mua kia lên chỗ này cho nên nó chỉ và nên rong chua bỏ nó già nữa chỉ mua kia này sẽ được mua cỡ cả một tàu xí nông trại cũ hay nó chỉ do chỉ cho cá khó từ lời làm hồ sơ tông được cá tôi được cũ thì cho cũ theo nhau được tỏ nó thiệt cú tụ Facebook thì giờ tàu họ thì dán tụ tỏ cá nó họ giờ cú tụ WhatsApp thì tàu sùn o sùn thì chua cha tàu sùn sùn y gì y ó họ cú tụ sáu tông tờ tế thì giờ sùn pê sùn thì chua sùn chua thì chi chi tàu xa tàu lên nó sẽ chỉ hú lại cú chua khó thì mua xe thế nữa nên tụ cho là nên cởi tàu là nên mua xe một chút tê phong tê dư sẽ đợi thế cả bao số lượng sao tu hoa tàu chân thì chua nó cho là một sĩ thiên ơi tên này nó là giờ bao lần giờ ít khó tinh mệnh chua thiên ơi chua thiên bao lần giờ là một đời nó có tinh tinh mệnh sao xuyên sao bảy á lần từ mua mua trả lên nó là giờ một ba tàu thiên cả sau đó nó bao số lượng sao tu thiên và thế tiền xe tiền này sau đó yêu thương ngã cụ trợ lý xe xã thiên ơi lựa chọn chua cũng mà lấy tôi chơi này bây giờ được cả một sai đoạn. Nó rộng này sẽ đỡ nữa.